హలో ఫ్రెండ్స్, వెల్కమ్ టు మన ఇంటి వంటలు. మన ఇంటి వంటల్లో మనం చూడబోతున్నాం క్యాపెచినో. ఇది కాఫీ మిషన్ లేకుండా ఇంట్లోనే చాలా ఈజీగా ఎలా చేసుకోవాలో ఇప్పుడు మనం చూద్దాం. దానికి మనకు కావాల్సినవి కాఫీ పౌడర్, షుగర్ ప్లస్ వాటర్. ఇప్పుడు ఒక బౌల్లో 2 టేబుల్ స్పూన్ కాఫీ పౌడర్ యాడ్ చేస్తున్నాము. మీరు ఏ కాఫీ బ్రాండ్ పౌడర్ అయినా యూస్ చేయొచ్చు. 2 టేబుల్ స్పూన్ కాఫీ పౌడర్. నేను ఇక్కడ 5 టేబుల్ స్పూన్ షుగర్ యాడ్ చేస్తున్నాను. మీరు షుగర్ ఎక్కువ లైక్ చేస్తే కూడా ఇంకొద్దిగా యాడ్ చేసుకోవచ్చు. తర్వాత షుగర్ని కాఫీ పౌడర్ని బాగా మిక్స్ చేసుకున్న తర్వాత 1 టేబుల్ స్పూన్ వాటర్ వేసుకొని దీన్ని బాగా బీట్ చేసుకోవాలి. ఎంత బాగా బీట్ చేస్తే అంత బాగా పేస్ట్ రెడీ అవుతుంది. చూసారు కదా, ఇలా కొద్దిగా వాటర్ వేసుకుంటూ దీన్ని బీట్ చేసుకుంటూ ఉండాలి. ఇది వన్స్ కలర్ చేంజ్ అయ్యేంత వరకు మనం బీట్ చేస్తూనే ఉండాలి. ఇప్పుడు మరికొన్ని వాటర్ వేసుకొని మళ్ళీ బీట్ చేయాలి. ఆల్రెడీ కొద్ది కలర్ చేంజ్ అయింది, చూసారు కదా. ఇలా బీట్ చేస్తూ ఉండాలి. థిక్గా అవుతుంది ఈ పేస్ట్. ఇంకొన్ని వాటర్ వేసుకొని మళ్ళీ వన్స్ ఒకసారి బీట్ చేసుకున్నాం. అంతే, ఈ పేస్ట్ రెడీ అయిపోయింది. ఇంకా చూసారు కదా, పేస్ట్ రెడీ అయిపోయింది. ఇప్పుడు ఒక కప్ తీసుకొని అందులో 2 టేబుల్ స్పూన్స్ ఈ రెడీ చేసి పెట్టుకున్న పేస్ట్ వేసుకోవాలి. క్యాపుచినో రెడీ అయిపోతుంది. ఇంకా ఓకే, ఇప్పుడు ఇందులో హాట్ మిల్క్ యాడ్ చేస్తున్నాను. పాలు యాడ్ చేసుకోవాలి ఇందులో. చూసారు కదా, మీకు కాఫీని లైక్ చేసేవాళ్ళు ఇలాగ ట్రై చేయండి. మనకి రెస్టారెంట్ స్టైల్లోనే సూపర్గా ఉంటుంది. మీకు కావాల్సిన షేప్ని ఇక్కడ పైన మీ డెకరేటింగ్గా కూడా చేసుకోవచ్చు. చూసారు కదా, ఇప్పుడు నేను ఇందులో కొద్ది గార్నిష్ టైప్లో చేస్తున్నాను. ఒక హార్ట్ సింబల్ని చేస్తున్నాను. పేపర్ పైన హార్ట్ సింబల్ని కట్ చేశాను. తర్వాత ఇది కప్పు పైన ప్లేస్ చేసి ఒక టీ స్ట్రైనర్ ఉంటుంది కదా, దాంట్లో కాఫీ పౌడర్ని ఇలాగా వేస్తున్నాను. మనకి హార్ట్ షేపు వస్తుంది. చూసారు కదా ఎంత కలర్ఫుల్గా ఉందో మన క్యాపుచినో. మీరు కూడా ట్రై చేయండి ఒకసారి. ఎంతో ఈజీగా, ఎంతో సులువుగా మనకి ఇంట్లోనే రెడీ అయిపోయింది. మీకు ఇది నచ్చితే కూడా పెద్ద లైక్ ఇవ్వండి, షేర్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, కామెంట్ ఇవ్వండి. మీకు ఈ ఛానల్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. బాయ్.